ప్రభునందు ప్రియులారా, యేసుక్రీస్తు నామములో మీకు మీ కుటుంబాలకు శుభాలు తెలియజేసుకుంటున్నాను. దేవుని యొక్క ఉచితమైన ప్రేమ చేత ఆయన రెక్కలతో మనల్ని కాచి కాపాడి ఎంతవరకు సురక్షితంగా నడిపించిన దేవదేవునికి స్తోత్రాలు చెల్లిస్తూ మరి ఆదివారం ఆరాధనలో మనం అందరం కలుసుకుపోయినప్పటికీ కూడా మీ కొరకు నిత్యము ప్రార్థన చేస్తూ ఉన్నాం. ఈ ప్రత్యేక పరిస్థితుల్లో దేవుడు మిమ్మల్ని మీ గృహాల్లో క్షేమంగా సురక్షితంగా కాచి కాపాడాలని చెప్పి నిత్యం కూడా ప్రార్థన విజ్ఞాపనలు చేస్తూ ఉన్నాం. దేవుడు ఇచ్చిన వాగ్దానాలు బట్టి ఆయన పిల్లలైపోయిన మనము ఈ భయంకరమైన ఉపద్రవంలో ధైర్యంగా నిశ్చలంగా దేవుని మహిమపరుస్తూ ముందుకు సాగిపోవాలని చెప్పి కోరుకుంటూ ఉన్నారు. దేవుని బిడ్డలారా, దేవుని మాటను బట్టి మనకు కలిగిన ధైర్యం ఏంటనగా దేవుని వాక్యము మనల్ని బలపరుస్తూ ఉంది, మన బాధల్లో నెమ్మదినిస్తూ ఉంటుంది. దావీదు ఎలా చెప్తూ ఉన్నాడు, నీ వాక్యము నన్ను బ్రతికించును, నా బాధల్లో నెమ్మదినిచ్చును అని చెప్పి. అవును, మనం ఎదుర్కొనేటువంటి జీవితంలో ఎదుర్కొనేటువంటి బాధలు అయినప్పుడు కూడా దేవుని యొక్క వాక్యము మనల్ని బలపరుస్తుంది, నడిపిస్తుంది, మరి జీవింపజేస్తూ ఉంది, బ్రతికిస్తుంది అనే విషయాన్ని జ్ఞాపకం చేయడానికి సంతోషిస్తున్నాను. ప్రత్యేక సమయంలో దేవుని పిల్లలైనటువంటి మీరు మరి భయపడకుండా నిశ్చలంగా దేవుని యొక్క వాక్యమును బట్టి ధైర్యంగా జీవించాలని చెప్పి ప్రభుపేట మిమ్మల్ని కోరుకుంటూ, పరిశుద్ధాత్మ దేవుని వాక్యం ద్వారా మిమ్మల్ని బలపరచాలని చెప్పి కోరుకుంటున్నాను. ఈ సందర్భంగా పరిశుద్ధ గ్రంథం నుండి 91వ కీర్తనలో 3వ వచనంలో దేవుడు చెప్పిన మాటను మీకు జ్ఞాపకం చేయాలని చెప్పి ఆశపడుతున్నారు. దేవుని బిడ్డలారా, దేవుని వాక్యం ఇలా చెప్తూ ఉంటుంది. 91వ కీర్తన 3వ వచనం, వేటగాని ఊరిలో నుండి ఆయన నిన్ను విడిపించును, నాశనకరమైన తెగులు రాకుండా నిన్ను రక్షించును. ఎంత గొప్ప మాట! వేటగాని ఊరిలో నుండి ఆయన నిన్ను విడిపించును, నాశనకరమైన తెగులు రాకుండా ఆయన నిన్ను రక్షిస్తూ ఉంటాడు. సాతానుడు ఎవరిని మిగుదునా అని చెప్పి ప్రపంచమంతా కూడా తిరుగులాడుచూ ఉన్నాడు. అయినప్పుడు కూడా దేవుని వాక్యం చెప్తుంది, సాతాను యొక్క కబంధ హస్తాల నుండి మనం విడిపించేటువంటి దేవుడు మనకు తోడుగా ఉన్నాడు. దేవుని యొక్క వాక్యం అంటూ ఉంది, ఆయన వేటగాని ఊరి నుండి ఆయన విడిపిస్తాడు, నాశనకరమైన తెగులు. అవును, ఈ దినాన్ని ప్రపంచం అంతా కూడా కరోనా వైరస్ని బట్టి ఎంతగానో భయపడుతూ మరి జీవిస్తూ ఉన్నటువంటి సందర్భాలు మనం చూస్తూ ఉన్నాం. ఎక్కడికక్కడే దేశాలకు దేశాలు షట్ డౌన్ అయిపోయి ఎవరికి వాళ్ళు ఇంట్లో భయంగా ఏ రీతిగా తెగులు వచ్చి పడుతుందో అని చెప్పి భయంగా జీవిస్తున్నటువంటి సందర్భంలో దేవుని వాక్యము నిన్ను బలపరుస్తున్నటువంటి మాట ఏంటంటే, ఆయన అంటున్నాడు, నాశనకరమైన తెగులు మీ సమీపానికి రాకుండా కాపాడే దేవుడు ఉన్నాడని చెప్పి ఈ సందర్భంగా మీకు జ్ఞాపకం చేయడానికి సంతోషిస్తూ ఉన్నారు. అవును, దేవుని పిల్లలుగా దేవుడు ఏ తెగులు కూడా మనం సమీపించకుండా కాపాడే దేవుడు ఉన్నాడని మనకు ధైర్యం ఉన్నాడని తెలిసినప్పుడు నువ్వు ధైర్యంగా నీతో నీ కుటుంబంతో కలిసి సంతోషంగా జీవించగలుగుతూ ఉంటావు. పరిశుద్ధ గ్రంథం చెప్తూ ఉంటుంది 7వ వచనంలో, దేవుని యొక్క వాక్యం 6వ వచనంలో, చీకటిలో సంచరించు తెగులుకైనను మధ్యాహ్నమందు పాడు చేయి రోగములకైనను నీవు భయపడకుందువు అనే మాట. చీకటిలో సంచరించు తెగులు, అవును, నాశనకరమైన తెగులు రాకుండా కాపాడే దేవుడు. తెగులు గురించి ఆయన వాక్యం ఏం చెప్తుందంటే, ఇది చీకటిలో అదృశ్యంగా సంచరించి మనల్ని చేరి ఏ రీతిగా నాశనం చేయాలని చూస్తూ ఉంటుంది తెగులు. అవును, కరోనా వైరస్ గురించి ఈ దినాన్ని ప్రపంచం అంతా ఎందుకు భయపడుతున్నారంటే, అది ఎలా వస్తుందో కూడా తెలియని రీతిగా మరి వచ్చేస్తూ ఉంటుంది. ఒక మనిషి కూర్చున్న చోట మనం కూర్చుంటే, లేదా ఒక మనిషి టచ్ చేసిన దాన్ని మళ్ళా మనం కాసేపు టచ్ చేసినట్లయితే వాటి ద్వారా మనకు తెలియకుండానే ఈ వైరస్ మనుషులకు వ్యాప్తి చెందుతున్నటువంటి భయంకరమైన సత్యాన్ని వింటున్నప్పుడు ఎంత భయం వేస్తూ ఉంటుంది. అయితే దేవుని బిడ్డలారా, తెగులు ఎప్పుడు కూడా చీకటిలో సంచరిస్తుంది, అంటే అదృశ్యంగా మనకు తెలియని రీతిగా అది మన మీద దాడి చేస్తుంది అనేటువంటి సత్యాన్ని దేవుని వాక్యం మనకి జ్ఞాపకం చేస్తుంది. అందుకనే కీర్తనకారుడు ఇలా అంటున్నాడు 6వ వచనంలో, చీకటిలో సంచరించు తెగులుకైనను మధ్యాహ్నమందు పాడు చేయు రోగముకైనా నీవు భయపడకుందువు. అవును, ఇది నా తెగులు అదృశ్యంగా మరి ప్రయాణం చేస్తూ అనేక జనాంగాల్ని, లక్షల కొద్ది ప్రజలని మృత్యువార్తలోనికి నడిపిస్తూ భయానకమైనటువంటి ఆ పరిస్థితిని సృష్టించి ఈ యొక్క కరోనా వైరస్ విలయ తాండవం చేస్తుంది ప్రపంచమంతా. అయితే దేవుని పిల్లలుగా వింటున్నప్పుడు నేను కూడా భయపడవలసిన పని లేదు. భయపడకుండా
దేవుని యొక్క వాక్యాన్ని బట్టి నిశ్చలమైన ఆయన మాట మీద నిలబడుతూ, నా దేవుడు నాశనకరమైన తెగులు రాకుండా చీకటిలో సంచరించే ఏ తెగులు నుండైనా కాపాడే దేవుడు నాకు తోడుగా ఉన్నాడు అని చెప్పి ధైర్యంగా నీవు ముందుకి నడిచిపోవటానికి, ముందుకి సాగటానికి దేవుడు కృప చూపిస్తున్నాడు. నీ కుటుంబాల గురించి, నా కుటుంబ భవిష్యత్తు ఏమవుతుంది, నా భవిష్యత్తు ఏమవుతుంది, రేపేమి సంభవిస్తుంది అని భయం నుండి దేవుని సంతోషకరమైనటువంటి జీవితం జీవించడానికి, దేవుళ్ళు ఆనందించడానికి, నీతిమంతుల గుడారంలో రక్షణ గురించిన సునాదాలు వినిపించడానికి దేవుని యొక్క వాక్యం మనల్ని బలపరుస్తుంది, ధైర్యపరుస్తుంది అనే విషయాన్ని తెలియజేయడానికి సంతోషిస్తున్నాను. అవును దేవుని బిడ్డలారా, దేవుడి యొక్క పిల్లలైన మనము దేనికి భయపడము. చీకటిలో సంచరించు తెగులకైనను, మధ్యాహ్నమందు పాడు చేయు రోగముకైనా మనం భయపడకుందము. ఏ తెగులు ఎలాగా సంచరిస్తుంది, ఏ రీతిగా మనం కబలిస్తుంది అనే భయం మనకు లేదు. ఎందువల్ల అంటారా, దేవుని వాగ్దానం మనకు తోడుగా ఉంది. దేవునికి స్తోత్రం. దేవుని పిల్లలైనటువంటి మనము ఎందుకు భయపడకుండా ఉంటామంటే, దేవుడు నీకు నాకు వాగ్దానం ఇచ్చాడు. 91వ కీర్తనలో మనం చూసినట్లయితే 7వ వచనం అంటూ ఉన్నాడు దేవుడు, నీ ప్రక్కన 1000 మంది పడినా, నీ కుడి ప్రక్కన 10,000 మంది కూలినా అపాయం నీ దగ్గరకు రాదు. దేవుడికి ఇస్తున్న వాగ్దానం ఏంటంటే, నీ ప్రక్కన 1000 మంది పడినను, నీ కుడి ప్రక్కన 10,000 మంది కూలినా అపాయం రాకుండా కాపాడే దేవుడు మనకు తోడుగా ఉన్నాడు. కాబట్టి మనం భయపడము. నిన్ను చీకటిలో ఏ తెగులు సంచరిస్తున్నా నీకు తెలియకుండానే ఏ రీతిగా నిన్ను కబలించాలని ఈ యొక్క రోగము లేక తెగులు ప్రయత్నం చేస్తున్నప్పుడు కూడా దేవుడు నిన్ను కాపాడుతూ ఉంటాడు. ఏ పాయం రాకుండా కాపాడే దేవుడు నీకు తోడుగా ఉన్నాడు. ఆయన అభయమిస్తున్నాడు. దేవుని పిల్లలైన మనల్ని ఇదిగో ఆయన కాపాడు దేవుడు, నిన్ను కాపాడువాడు, కొనుకడు, నిద్రపోడు అంటూ ఉన్నాడు. అవును, ఆయన రాత్రి పగలు కూడా కంటికి రెప్పలాగా కాపాడే దేవుడు ఉండగా మనం భయపడకూడదు. నీ ఇంటిలోనే నీ బిడ్డలతో కలిసి సంతోషించి, ప్రభువా నీకు వందనాలు, నీ కాపుదల దాకుంది, నువ్వు నీ సురక్షితమైన రెక్కల నీడలో ఉన్నాను, నన్ను కాపాడుతున్న వాడు నీవు ఉన్నావు ప్రభువా. ఏ తెగులు, నాశనకరమైన తెగులు నా మీద రాకుండా కాపాడే దేవుడు నువ్వు ఉన్నావు అని చెప్పి ధైర్యంగా నిశ్చలంగా దేవుని యొక్క వాక్యం బట్టి ధైర్యంగా మనం ఉండగలుగుతామని దేవుని యొక్క వాక్యం మనతో మాట్లాడుతుంది. అపాయము నీ యొద్దకు రాదు అని దేవుడు మనకి ఇస్తున్నటువంటి మొదటి వాగ్దానం. రెండవ వాగ్దానం కానీ మనం చూసినట్లయితే పరిశుద్ధ గ్రంథం అంటుంది 91వ కీర్తన 10వ వచనంలో, నీకు అపాయమేమీ రాదు, ఏ తెగులు నీ గుడారాలను, అపాయమనే కాదు ఏ తెగులు కూడా నీ గుడారమును సమీపించినప్పుడు దేవుడు, మన దేవుడు తెగులు రాకుండా కాపాడు దేవుడు. ప్రతి తెగుల నుండి కూడా మనం విడిపించే దేవుడు. ఆనాడు ఐగుప్తు దేశం మీదకి 10 తెగుళ్ళు వచ్చినప్పుడు ఆయన ప్రజలైన ఇశ్రాయేలీయుల్ని అద్భుతంగా 10 తెగులు, ఒక్క తెగులు కూడా ఆయన ప్రజలైనటువంటి వారిని సమీపించకుండా, అది వారికి హాని చేయకుండా కాపాడిన దేవుడు. ఆయన ఆఖరి తెగులైనటువంటి ఆ యొక్క తొలుచూలి పిల్లలను హతము చేసే తెగులు వారి ఐగుప్తు వీధులు గుండా సంచారం చేస్తున్నప్పుడు, ప్రతి గృహాన్ని కూడా దర్శిస్తున్నప్పుడు దేవుడు ఆ రోజున ఆయన ఇచ్చిన వాగ్దానం ప్రకారంగా దేవుడి ప్రజలైనటువంటి వారి యొక్క గృహాల మీదకి ఆ యొక్క తెగులు రాకుండా ఆయన రక్త ప్రోక్షణ చేసి, ఆ గుమ్మముల మీద ఆయన రక్తాన్ని ప్రోక్షించి కాపాడినటువంటి సందర్భాన్ని దేవుని వాక్యం మనకు జ్ఞాపకం చేస్తుంది. అవును, ఐగుప్తు దేశం అంతా తెగులుంది, ఐగుప్తు వీధుల్లో తెగులుంది. అయితే దేవుని పిల్లలైనటువంటి ఇశ్రాయేలీయులు ఉన్నటువంటి గుడారాలకి ఏ తెగులు కూడా ప్రవేశింపనివ్వలేదు. ఆ వాగ్దానం మర్చిపోకూడదు. ఆ వాగ్దానాన్ని మనం మర్చిపోకూడదు. ఎప్పటికీ కూడా జ్ఞాపకం ఉంచుకోవాలి. దేవుడు ఆయన అపాయం దగ్గరికి రాదు. నెంబర్ 1. నెంబర్ 2, ఏ తెగులు కూడా నీ దగ్గరికి రానుకుండా కాపాడు దేవుడు ఉన్నాడు. ఎందువల్ల అంటే ఆయన పిల్లలైనటువంటి మనము ఆయన దృష్టిలో విలువైనటువంటి వాడము దేవుడు ఏర్పరచుకున్నాడు. ఈ లోకంలో నుండి, చీకటిలో నుండి, అంధకారంలో నుండి, అజ్ఞానంలో నుండి దేవుడు నిన్ను నన్ను కూడా ప్రత్యేకపరచుకున్నాడు. మీరు సామాన్యులు కాదు, ప్రత్యేకమైనటువంటి వారు. అందువల్ల ఆయన పిల్లలైనటువంటి ప్రజలను కాపాడే దేవుడు మనం తోడుగా ఉన్నాడని తెలిసినప్పుడు మనం ధైర్యంగా నిశ్చలంగా జీవించగలుగుతాం. అందుకని అంటున్నాడు, ఏ తెగులను నీ గుడారమును సమీపించకుండా, ఏ అపాయం రాకుండా, ఏ తెగులు నీ గుడారమును సమీపించకుండా ఆయన నిన్ను కాపాడుతా నిన్ను వాగ్దానం చేశాడు. దేవుడు మనం కాపాడుతున్నాడు. మనల్ని మనం కాపాడుకోలేము, మన బిడ్డలు మనం కాపాడుకోలేము. అందుకని అంటున్నాడు, యెహోవా పట్టణమును కాపాడని దానికి కావాలి వారు మేలుకోవడం వ్యర్థమే. దేవుడు నీకు నాకు కూడా నేను మిమ్మల్ని కాపాడుతాను అనేటువంటి గొప్ప వాగ్దానాన్ని నాకు ఇచ్చి ఉన్నాడు. కాబట్టి మనం భయపడవలసిన పని అందులో బట్టి మనం భయపడము.
దావీదు అంటున్నాడు, ఏ అపాయములకు మనం భయపడకుండా ఉంటామని చెప్పేసి దేవుని యొక్క వాక్యం ఉంది. మూడవదిగా మనం చూసినట్లయితే మనం ఎందుకు భయపడము, ఈ పరిస్థితుల్లో కూడా దేవుని పిల్లలు ఎందుకు భయపడరు అంటే పరిశుద్ధ లేఖనాలు ఇలా చెప్తుంది. మత్తయి సువార్త 10వ అధ్యాయము 29వ వచనం నుండి 30వ వచనం వరకు మనం చదువుకుంటే పరిశుద్ధ గ్రంథం అంటూ ఉంది, ఆయన పిల్లలైనటువంటి వాళ్ళని గురించి దేవుడు మాట్లాడుతూ ఇలా అంటూ ఉన్నాడు. మత్తయి సువార్త 10వ అధ్యాయము 29వ వచనం చదువుతున్నాను. 2 పిచ్చుకలు కాసుకు అమ్మబడును కదా, అయినను మీ తండ్రి సెలవు లేక వాటిలో ఒకటైనను నేలను పడదు. మీ తల వెంట్రుకలన్నీ లెక్కించబడి ఉన్నవి కనుక మీరు భయపడకుడి, మీరు అనేకమైన పిచ్చుకల కంటే శ్రేష్ఠులు కారా. ఎంత అద్భుతమైన మాట అండి. దేవుని యొక్క వాక్యం మనం ఎందుకు భయపడబోలంటే దేవుడు అన్నాడు, మీరు భయపడకండి. 2 పిచ్చుకలు ఒక కాసుకు అమ్మబడతాయి, అయినప్పటికీ కూడా ఆ పిచ్చుకలు ఒక్కటి కూడా మీ తండ్రి చిత్తం లేకుండా నేలను రాలదే. ఆయన అంటూ ఉన్నాడు, ఇదిగో పిచ్చుకల పట్ల ఇంత శ్రద్ధ కలిగిన దేవుడు ఆయన పిల్లలైనటువంటి వారి పట్ల ఎంత శ్రద్ధ కలిగి ఉంటాడు అనే విషయాన్ని దేవుడి వాక్యం మనం జ్ఞాపకం చేస్తుంది. నువ్వు ఎందుకు భయపడొద్దంటున్నాడు అంటే, మీరు భయపడకండి, ఇదిగో పిచ్చుకల కంటే మీరు శ్రేష్ఠులు కారా, మీ తల వెంట్రుకలు సహితము నేను లెక్కించి ఉన్నాను, మీ తల వెంట్రుకలు కూడా నేను లెక్క పెడుతున్నాను, మీ తల వెంట్రుకల పట్ల కూడా నేను శ్రద్ధ కలిగి ఉన్నాను, మీ తల మీద ఎన్ని తల వెంట్రుకలు ఉన్నాయో కూడా నాకు లెక్క తెలుసు. ఎంత అద్భుతమైనటువంటి వాక్కు. దేవుడు నీ పట్ల నా పట్ల ఎంత శ్రద్ధ కలిగి ఉన్నాడో దీన్ని బట్టి మనకు అర్థమవుతుంది. మనము ఎందుకు భయపడబోలంటే దేవుడు వాగ్దానం చేస్తున్నాడు, మీ తల వెంట్రుకలో ఒక్కడి కూడా నా చిత్తములేందే నేలను రాలదే. ఆకాశ పక్షులు ఇదిగో ₹1 ఇదిగో 2 పిచ్చుకలు అమ్మబడినప్పటికీ కూడా వాటిలో ఒక్కటి కూడా తండ్రి చిత్తములేందే నేలను రాలదే. అటువంటిది మీరు ఎందుకు నేలను రాలుతారు, మీరు ఎందుకు మరణమవుతారు, మీరు ఎందుకు నశించిపోతారు? ఏ తెగులు మిమ్మల్ని పాడు చేయగలదు, ఏ యొక్క రోగం మిమ్మల్ని ఎత్తుకుపోగలదు? దేవుని చేతులని ఏది కూడా ఎత్తుకుపోలేదు, ఏది మనం నాశనం చేయలేదనే విషయాన్ని మనం గుర్తించినప్పుడు మనం భయపడదు. దేవుని వాగ్దానాలు ఎంత ఉన్నతమైనవి. ప్రతి వాగ్దానము కూడా నీ పట్ల నా పట్ల దేవుడు చేసిన ప్రతి వాగ్దానము కూడా అది నెరవేరేది కానీ మార్పు లేని వాగ్దానము అనే విషయాన్ని మనం గుర్తించుకోవాలి. దేవుడు నీతో నాతో చేసిన నిబంధన, నేను నిన్ను విడువను, ఎడబాయను, ముదిమి వచ్చే వరకు కూడా ఎత్తుకుని ముద్దాడుతానని వాగ్దానం చేసిన ఆ వాగ్దానాన్ని మనం జ్ఞాపకం ఉంచుకున్నప్పుడు మనం భయపడము. ఏ తెగులుకైనా ఏ రోగముకైనా ఎటువంటి విపత్కర పరిస్థితులు ఎదుర్కొంటున్నప్పుడు కూడా 1000 మంది ఇదిగో నీ వెడ పక్కన పడుతున్నా, 10,000 మంది నీ కుడి పక్కన కూలుతున్నప్పుడు కూడా దేవుని మాట నిన్ను ధైర్యపరుస్తుంది, దేవుని మాట నిన్ను బలపరుస్తుంది అనే విషయాన్ని నువ్వు గుర్తించుకోవాలి. ఎందుకనంటే దేవుని బిడ్డలారా, మనము శ్రేష్టమైనటువంటి వాళ్ళము, మనము శ్రేష్టమైన వారు. 116వ కీర్తన 15వ వచన భాగాన్ని మనం చదువుకున్నట్లయితే పరిశుద్ధ గ్రంథము చెప్తున్నటువంటి మాటని మీకు జ్ఞాపకం చేస్తూ ఉంటాను. దేవుని బిడ్డల పిల్లలైనటువంటి మనము ఈ యొక్క వాగ్దానాలు మనల్ని ధైర్యపరుస్తూ ఉన్నాయి, ఈ యొక్క వాగ్దానాలు మనం బలపరుస్తూ ఉన్నాయి. ఈ మాటలు నెవరు వేసుకుంటూ దేవుని పిల్లలైన మనం ధైర్యంగా జీవించాలని దేవుడు వాగ్దానం చేస్తున్నాడు. 116వ కీర్తన 15వ వచనం, యెహోవా భక్తుల మరణము ఆయన దృష్టికి విలువ గలది. నువ్వు సామాన్యమైన వ్యక్తివు కాదు, నువ్వు దేవుని బిడ్డవే. దేవుని పిల్లలైనటువంటి మీ యొక్క మరణము ఎంత విలువైనదో, ఎంత శ్రద్ధ దేవుడు వహిస్తాడో. మనం మరణం అయిపోతూ ఉంటే ఆయన ఊరుకునే దేవుడు కాడు, ఆయన కాపాడుతూ ఉంటాడు మనం. ఎందువల్లంటే నువ్వు దేవుని దృష్టిలో విలువైన వ్యక్తివి అనే విషయాన్ని నువ్వు గుర్తించుకున్నావా? మనం అనుకుంటూ ఉంటాం, మమ్మల్ని ఎవరు పట్టించుకుంటారు, మేము పేదవాళ్ళు, లేకపోతే మాకు ఎవరు లేరు, మేము దిక్కులేని వాళ్ళు, అనాథులము అని అనుకుంటూ ఉంటాం. దేవుని బిడ్డలారా, దేవుని దృష్టిలో మనం శ్రేష్టమైన వాళ్ళం. దేవుని దృష్టిలో మనం శ్రేష్టమైన వాళ్ళు. దేవుని యొక్క వాక్యం, ఓ ఇశ్రాయేలు వినో, యెహోవా రక్షించిన నిన్ను పోలిన వాడు ఎవడో, నువ్వెంత శ్రేష్టమైన వాడవో, ఎంత విలువైన వాడవో మనం ఆలోచన చేసుకోవాలి. దేవుని దృష్టిలో ప్రతి వ్యక్తి కూడా, రక్షించబడిన ప్రతి వ్యక్తి కూడా శ్రేష్టమైనటువంటి వాళ్ళమే. నీ ప్రతి కార్యము ఆయనకి చాలా విలువైనది. అందుకనే నువ్వు కూర్చోవడం ఆయన తెలుసు, నువ్వు లేవడం ఆయన తెలుసు, మనసులో నువ్వు ఎలకమునిపే నీకేం అవసరమో కూడా ఆయనకు తెలుసు. ప్రతి విషయంలో ఆయన మన పట్ల శ్రద్ధ కలిగి ఉన్నాడు, మన పట్ల శ్రద్ధ కలిగి ఉన్నాడు. ప్రతి నిమిషము కూడా మన ఆలోచనలను, మన తలంపులను ఎరిగిన దేవుడు నీకెప్పుడు ఏం కావాలో ఆయనకు మునిపే ఏర్పాటు చేసే దేవుడు మీ ప్రతి విషయంలో కూడా శ్రద్ధ వహిస్తున్నాడు. మనల్ని గురించి ఎవరు శ్రద్ధ వహించినా వహించకపోయినప్పుడు కూడా దేవుడు నీ పట్ల శ్రద్ధ కలిగి ఉన్నాడు.
దేవుని దృష్టిలో మనం విలువైన వాళ్ళము. నీ యొక్క మరణం ఇంకా గొప్ప విలువైనది. అందుకనే ఊరికనే ఆయన పిల్లలైనటువంటి వాళ్ళు పెట్రోల్ రాలిపోయినవాడు ఆయన మనం నశించిపోయినవాడు. ఎందువల్లంటే మనం ప్రత్యేకమైనటువంటి వాళ్ళు, ప్రత్యేకమైనటువంటి వాళ్ళు. దేవుని పిల్లలు ఆలోచన చేసేవా? నేను దేవునికి ప్రత్యేకమైనటువంటి వ్యక్తిని, నేను ప్రత్యేకమైనటువంటి వాడును, నేను ప్రత్యేకమైన దాన్ని, నా కుటుంబం ప్రత్యేకమైనది, నా దేవుని దృష్టిలో విలువైనది, నా దేవుడు నా పట్ల శ్రద్ధ కలిగి ఉన్నాడు అనే విషయాన్ని గుర్తించినప్పుడు నువ్వు భయపడకుండా ఉంటావు. నిశ్చలంగా దేవుని మహిమపరుస్తూ ముందుకు సాగిపోతాము. ఇలాంటి విపత్కర పరిస్థితులు కూడా వెళుతున్నప్పటికీ కూడా వాటిలో కూడా నువ్వు దేవుని స్తుతించగలుగుతూ ఉంటావు, దేవుని ఘనపరచగలుగుతూ ఉంటావు. అందుకే దేవునికి వారు బాకా లోయలో పడి వెళ్ళొచ్చు, దాన్ని జలమయంగా చేస్తూ ఉంటారు. తొలకని వాన దాన్ని దీవులతో కప్పుతూ ఉంటుంది. నువ్వు ఏ లోయ గుండా వెళుతున్నావా? ఆ కోరు లోయ గుండా వెళుతున్నావా? బాకా లోయ గుండా వెళుతున్నావా? నువ్వు శ్రమ కలిగిన లోయ గుండా వెళుతున్నావా? శోధనతో నిండిన లోయ గుండా వెళుతున్నావా? నువ్వు ఏ లోయ గుండా వెళుతున్నప్పుడు కూడా దేవుని స్తుతిస్తూనే ఉంటాం మనం. ఎందువలన అంటే ఆయన మన తోడుగా ఉన్నాడు, మనం కాపాడువాడు, కొనికడు, నిద్రపాడు. కాబట్టి ఈ ప్రత్యేక సమయంలో ఈ వాక్యం చేత నువ్వు బలపరచబడాలని కోరుకుంటున్నా. నా దేవాది దేవుడు నీతో మాట్లాడుతున్నాడు. ఈ ప్రత్యేక సమయం నేనున్నాను, అధైర్యపడకు. ఏ తెగులు నీ గుడాలను సమీపించనవను, నాశనకరమైన తెగులు నీ దగ్గర రాకుండా కాపాడుతాను. నిన్ను కాపాడువాడు, కొనికడు, నిద్రపాడు. నువ్వు నా దృష్టిలో విలువైన దానవు, విలువైన వాడవు, ప్రత్యేకమైన వాడవు అనేటువంటి మాటని జ్ఞాపకం చేస్తున్నాడు. నీవు దేవుని దృష్టిలో ప్రత్యేకమైన వాడు. ఈ లోకంలో ఉన్న సమస్త వెండి బంగారాల కంటే నీవు ప్రత్యేకమైన వాడివి, ఎంతో విలువైన వాడు. అందుకని నా దేవుడు నిన్ను రక్షించుకున్నాడు, ప్రత్యేకపరచుకున్నాడు. చీకటిలో నుండి ఆశ్చర్యకరమైన దేవుని వెలుగులోనికి వెలుగులు పిలువబడి దేవుని గుణాతిశయములను ప్రచురము చేయు నిమిత్తము మనం ఏర్పరచబడిన వాళ్ళమనే విషయాన్ని మనం గుర్తుంచుకోవాలి. దేవానికి వందనాలు, నన్ను నువ్వు ప్రత్యేకించుకున్నావు. నీ దృష్టిలో విలువైన వాడని. నేను ఎవరి దృష్టిలో ఉన్నా లేకపోయినప్పుడు కూడా, నన్ను ఈ లోకం పట్టించుకోకపోయినప్పుడు కూడా, మనుషులను పట్టించుకోకపోయినప్పుడు కూడా, ఇదిగో దేవా నీ దృష్టిలో నేను విలువైన వాడని, నా కుటుంబం విలువైనది. నీకు వందనాలు ప్రభువా. నా పట్ల నువ్వు శ్రద్ధ కలిగి ఉన్నందుకు వందనాలు. ఈ భయంకర విపత్కర పరిస్థితుల్లో నా పట్ల నువ్వు శ్రద్ధ కలిగి ఉన్నందుకు వందనాలు తండ్రి. నన్ను కాపాడుతూ ఉన్నావు, నా పట్ల శ్రద్ధ కలిగి ఉన్నావు. నాయనపోతే నన్ను వాగ్దానం చేశావు, నేను విడిచిపెట్టని చెప్పావు. ఏ అపాయము నా దగ్గరికి రాదన్నావు, ఏ తెగులు నా గుడాలను సమీపించనన్నావు, ఇవ్వనన్నావు. నా యొక్క మరణము నీ దృష్టిలో విలువైందన్నావు. కాబట్టి నీకు వందనాలు అనే విషయాన్ని జ్ఞాపకం చేసుకుంటూ దేవుని మహిమపరుస్తూ ముందుకు సాగిపోదాం. ఏ అపాయానికి భయపడదు, ఏ యొక్క విపత్తుకు భయపడకండి. అనేక మంది రకరకాలుగా మాట్లాడుతూ ఉంటారు. లోకం భయపడుతుంది. దేవుని పిల్లరా మీరు భయపడరు. దేవుని పిల్లరా నీతిమంతులు సింహోల ధైర్యంగా ఉంటారని వాక్యం చెప్తుంది. యెహోవా యందు నమ్మిక ఉంచువారు కాదరక నిలుచు, నిత్యము నిలుచు, సీయోను కొండవలె ఉంటారు, కదల్చబడరు. ఏ స్థితి కూడా వెళుతున్నా, ఏ లోయ కూడా వెళుతున్నా, ఏ సమస్య కూడా వెళుతున్నప్పుడు కూడా, ఎటువంటి పరిస్థితులు మనం చుట్టుముట్టినప్పుడు కూడా భయపడకు. నా దేవుడు నిన్ను ధైర్యపరుస్తున్నాడు. నీలో ఉన్నవాడు గొప్పవాడు, లోకంలో ఉన్న వారి కంటే గొప్పవాడు, లోక పరిస్థితుల కంటే గొప్పవాడు, లోకంలో ఉండే తెగుల కంటే గొప్పవాడు. ఎటువంటి తెగులైనా దేవుడు గొప్పవాడు. ఆ వ్యక్తిని నాశనం చేసినటువంటి ఆ యొక్క తెగులు సంచారం చేస్తున్నప్పుడు ఇశ్రాయేలు గుమ్మంలో కూడా ఆ తెగులు రాలేకపోయింది. గుమ్మంలో కూడా రాకుండా దేవుడు కాపాడాడు. అయినా ఏ తెగులు లేకుండా నిన్ను నీ కుటుంబాన్ని కాపాడబోతున్నాడు. కాబట్టి ధైర్యంగా ప్రభులో వర్ధిల్లుతూ ఏమాత్రం కూడా ధైర్యపడకుండా దేవుని స్తుతిస్తూ ఉండండి. మీకున్న సమయాన్ని చక్కగా సద్వినియోగపరచుకోండి. ఈ లాక్డౌన్ సమయంలో మీ కుటుంబాలకు పరిమితమైనటువంటి మీరు దేవుని స్తుతించు. ప్రభా నీ కొద్దరు నా కుటుంబంతో ఏకాంతంగా గడిపి నిన్ను స్తుతించే భాగ్యం ఇచ్చారు. ఈ సందర్భంగా నేను నిన్ను స్తుతిస్తూ ఉంటాను. ఆనాడు ఐగుప్తులోనికి తొలిచూరుని ఆ యొక్క తొలి బిడ్డని హతము చేసేటువంటి మరణము వీధులు ఉన్న ప్రయాణం చేస్తున్నప్పుడు ఇశ్రాయేలు ఏం చేశారు? వాళ్ళు దేవుని ఆడారు. వాళ్ళ గృహాల్లో దేవుని మహిమపరుస్తూ, దేవుని సన్నిధిని ఆరాధన చేస్తూ, దేవుని గణపరుస్తూ వాళ్ళ రాత్రంతా గడిపినట్లుగా దేవుని యొక్క వాక్యం చెప్తుంది. మరి ఈ లాక్డౌన్ సమయంలో నీ కుటుంబంతో కలిసి దేవుని స్తుతిస్తున్నావా? కుటుంబ ఆరాధన ప్రారంభించి ప్రతి దినము కూడా నా దేవుని మహిమపరుస్తూ ప్రభువా మా చుట్టూ నీ కాపుదల ఉంచినందుకు వందనాలు, మమ్మల్ని కాపాడుతున్నందుకు వందనాలు అని చెప్పి దేవుని మహిమపరుస్తూ ముందుకు సాగిపోవాలని, ప్రార్థన జీవితంలో ధైర్యంగా ఉండాలని చెప్పి ప్రార్థన జీవితంలో మీరు మీ కుటుంబం ప్రార్థన సమయం కలిగి దేవుని పాదాల దగ్గర మీరు వర్ధిల్లాలని చెప్పి కోరుకుంటూ నేను ఈ మాటలు ముగిస్తున్నాను. మిమ్మల్ని మీ కుటుంబాన్ని దేవుడు ఆశీర్వదించి కాచి కాపాడి తన యొక్క సమృద్ధైనటువంటి సంతోషాన్ని, ఆరోగ్యాన్ని, ఆనందాన్ని
ప్రసాదించాలని కోరుకుంటూ మరొక అంశంతో దేవుని స్తుతించడానికి మీ ముందుకు వస్తాను. అప్పటి వరకు దేవుని రెక్కల కింద మిమ్మల్ని, మీ కుటుంబాలని దేవుడు మహిమపరచును గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. కృప కలిగిన మా దేవ, జీవాధిపతి, మహిమోన్నతుడా, మీకు లెక్కలేని స్తోత్రాలు చెల్లిస్తున్నాం ప్రభా. ఈ రెక్కల క్రింద మా బిడ్డలందరినీ, మమ్మల్ందరినీ కూడా మీరు కాచి కాపాడుతున్నందుకు వందనాలు తండ్రి. నిన్ను కాపాడువాడు కునికడు నిద్రపడని చెప్పి వాగ్దానం చేశాను. మీ వాగ్దానం బట్టి మీకు వందనాలు తండ్రి. మా బిడ్డలను, వారి కుటుంబాలని, కుటుంబ సభ్యులను మీ రెక్కల కింద కాపాడండి. మీరు వాగ్దానం చేసిన రీతిగా ఏ అపాయం మా బిడ్డల గృహాన్ని తాకటానికి వీల్లేదు, ఏ తెగులు వారి యొక్క గుడారాన్ని సమీపించడానికి వీల్లేదు. ఆయన ఇదిగో తండ్రి, నీ యొక్క భక్తులు నీ దృష్టిలో విలువైన వారు అనేటువంటి వాగ్దానాన్ని మాకు ఇచ్చున్నారు. కాబట్టి నీ పిల్లలందరిపై కూడా మీ కృపాహస్తాల కింద కాచి కాపాడడానికి స్తోత్రాలు తండ్రి. అలాగే ప్రభా, నేను యెహోవా యందు భయభక్తులు గల వారి చుట్టూను ఆయన దూత కావలి ఉండునని నీ వాక్యం చెప్తుంది. మేమైనా నిద్రపోతూ ఉంటామేమో కానీ నీ దూత నిత్యం కూడా 24/7 24 గంటలు కూడా మమ్మల్ని కాపాడుతున్నందుకు వందనాలు తండ్రి. నీ దూతల పరిచర్య మాకు ఇచ్చారు ప్రభా. అవి మా చుట్టూ కూడా కంచె వలె కాపాడుతున్నందుకు వందనాలు. నీ బిడ్డలు ఏమాత్రం ధైర్యపడకుండా, భయపడకుండా నిశ్చలమైన విశ్వాసంతో, నిజమైన స్థిరమైన విశ్వాసంతో ప్రభువా నిన్ను స్తుతిస్తూ చక్కని నా తండ్రి ఆయన ఆనందాన్ని, సంతోషాన్ని, ఆరోగ్యాన్ని వారు అనుభవిస్తూ నిన్ను మహిమపరిచే గొప్ప కృప వారు దయచేయమని ప్రతి నిత్యం నీ వాక్యంతో వారిని బలపరచండి. నీ మాట మీద మేము ఆశ పెట్టుకున్నాం. నీ వాక్యం మమ్మల్ని బ్రతికిస్తుంది కాబట్టి అటు నీ వాక్కులతో నీ బిడ్డలను బలపరిచి, ధైర్యపరిచి మీరు ఈ మహిమ, ఘనత, ప్రభావం తెచ్చుకోమని నజరేయుడైన యేసు పరిశుద్ధ నామములో ప్రార్థన చేస్తూ వేడుకుంటున్నాం పరలోకపు తండ్రి. ఆమేన్. దేవుడు మిమ్మల్ని, మీ కుటుంబాన్ని దీవించి ఆశీర్వదించును గాక.